సో ఫ్రెండ్స్ డెమో చూసారు కదా, ఫుల్ సాంగ్తో చూడండి. మన టెలిగ్రామ్లో ఉంటుంది అండ్ ఇన్స్టాలో ఉంటుంది. అక్కడ నుంచి ఫుల్ సాంగ్తో చూడండి. సూపర్ వచ్చింది ఫ్రెండ్స్. వీడియో అందరికీ నచ్చుతుంది. నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం మర్చిపోకండి. ఇలాంటి వీడియోస్ చాలా వస్తుంటాయి. ప్రతి వీడియోని మిస్ అవ్వకుండా చూడాలంటే తప్పకుండా మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి అండ్ పక్కన వచ్చిన బెల్ ఐకాన్ను ఆన్లో పెట్టుకోండి. సో ఫ్రెండ్స్, బాయ్స్ ఫొటోస్ పెట్టుకోవచ్చు, గర్ల్స్ ఫొటోస్ పెట్టుకోవచ్చు, ఏదైనా పెట్టుకొని చేసుకోవచ్చు. అందరికి సెట్ అవుతుంది. సూపర్ వచ్చింది వీడియో చూసారు కదా. కంపల్సరీగా లైక్ కొట్టండి అండ్ వీడియోని నైస్ అనో గుడ్ అనో ఏదో ఒకటి తప్పకుండా కామెంట్ చేయండి ఫ్రెండ్స్. కామెంట్ చేయకుండా వెళ్ళిపోకండి. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇక్కడ చిన్న వీడియో ఉంటుంది. సో ఇక్కడ 8 సెకండ్ వరకు వీడియో ఉంటుంది. సో ఇక్కడ నుంచి ఫొటోస్ యాడ్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోవాలి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటుంది. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. సో లాస్ట్ వరకు 1 బై 1 చివరి వరకు ఇదే ప్రాసెస్ ఉంటుంది. మొత్తం ఫొటోస్ని ఇలాగే యాడ్ చేసుకోవాలి. సో ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. సో లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది ఫ్రెండ్స్. మొత్తం ఫొటోస్ని ఇలాగే యాడ్ చేసుకోండి. సో నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్, మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ యాడ్ చేద్దాం. సో దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ ఫస్ట్ ఫోటో, సెకండ్ ఫోటో, థర్డ్ ఫోటో 3 ఫొటోస్ మాత్రమే ఉంటాయి. ఒక్కొక్కటి క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తా. వీడియోని మాత్రం స్కిప్ చేయకుండా చివరి దాకా చూడండి. సో ముందుగా ఏం చేద్దామంటే లాస్ట్ ఫోటో దిగా ఈ ఫోటోని కాపీ చేసుకోండి. మూడవ ఫోటో కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు లాస్ట్లో 2 ఫొటోస్ యాడ్ చేసుకోవాలి. సో ఇక్కడ నుంచి యాడ్ చేద్దాం. ఇక్కడ నుంచి సో 16 సెకండ్ 29 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోని పేస్ట్ చేసుకోండి. సో మళ్ళీ ఇక్కడ 18 సెకండ్ 23 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోని పేస్ట్ చేసుకోండి. సో 2 ఫొటోస్ పేస్ట్ చేసుకోండి. సో 2 ఫొటోస్ పేస్ట్ చేసి బ్యాక్ వచ్చేసేయండి. సో బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు సెకండ్ ఫోటో సో సెకండ్ ఫోటో దిగా దీన్ని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒక్కటే ప్రాసెస్ చెప్తా, సేమ్ ప్రాసెస్ ఫాలో అవ్వండి. సో ఇక్కడ 9 సెకండ్ 16 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోని పేస్ట్ చేసుకోండి. సో ఈ ఫోటో పేస్ట్ చేసి మళ్ళీ 2 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్. సో ఇది సేమ్ ప్రాసెస్. 2 ఫొటోస్ వదిలేసేయాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి. సో ఇప్పుడు యాడ్ చేసుకున్నాము కదా, ఆ ఫోటో వరకు యాడ్ చేసుకోవాలి. సో 2 ఫొటోస్ వదిలేసేయాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి. 2 ఫొటోస్ వదిలేసేయాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి. సో చివరి వరకు అదే ప్రాసెస్. సో లాస్ట్ ఫోటో ఇక్కడ 15 సెకండ్ 2 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోండి. సో ఈ ఫోటో వరకు యాడ్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒక్కటే ఫోటో ఉంటుంది, ఆ ఫోటోని యాడ్ చేసుకోవాలి. సో ఇక్కడ ఫస్ట్ ఫోటో దిగా ఈ ఫోటోని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు మిగిలిపోయిన ఎన్ని ఫొటోస్ ఉంటాయో అన్ని ఫొటోస్కి ఒక్కటే ఎఫెక్ట్ వస్తుంది. ఫస్ట్ ఫోటో దిగా దీన్ని పేస్ట్ చేసుకోండి. సో మళ్ళీ సెకండ్ ఫోటో పేస్ట్. సో 2 ఫొటోస్ పేస్ట్ చేసి ఒక ఫోటో వదిలేసి మళ్ళీ 2 ఫొటోస్ పేస్ట్. సో ఇది కంప్లీట్గా లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. 2 ఫొటోస్ యాడ్ చేసుకోవాలి. సో చిన్న సైజ్ ఫొటోస్ ఉంటాయిగా, అవి 2 ఫొటోస్ యాడ్ చేసుకోవాలి. ఒక ఫోటో మధ్యలో గ్యాప్ ఇచ్చేయాలి. అవి ఆల్రెడీ యాడ్ చేసుకున్నాం కాబట్టి వాటికి గ్యాప్ ఇచ్చి 2 ఫొటోస్ని పేస్ట్ చేసుకోవాలి. సో ఇక్కడ 2 ఫొటోస్, మళ్ళీ ఇక్కడ 2 ఫొటోస్, సో ఇక్కడ 2 ఫొటోస్, ఇలా 2 ఫొటోస్ యాడ్ చేసుకోవాలి. ఒక ఫోటో వదిలేసేయాలి. 2 ఫొటోస్ యాడ్ చేసుకోవాలి, ఒక ఫోటో వదిలేసేయాలి. కంప్లీట్గా లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. సో ఇక్కడ చివరి వరకు 20 సెకండ్ 2 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. అండ్ వీడియో కూడా ఇంతటితో కంప్లీట్ అయినట్టే. సో చూసారు కదా ఫ్రెండ్స్, వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం మర్చిపోకండి. లైక్ ఆర్ కామెంట్ తప్పకుండా చేయండి. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. జై హింద్.